sarinya itu di pempek itu lagi pukul orang mana, kalau cinta nanti itu daya bakti, daya bayu pempek di situ pukul orang mana, kalau main itu nanti kalau jiwar bidana ini, malu alamat situ pukul orang mana, ini sudah naik itu nanti bidal, tapi zaman jiwat ini, baru cek situ, sama juga naik itu mana, asal tadi naik itu cek bidal ga, begini potong mana. Wari mana, ibu kita mau baca, kalau kita kalau malam, sama juga cerita peru. Tapi di lantai parasitur mana lokal mana mana justru mana pelilara. Kerana Dewa mana kicilan santana ni, Dewa mana kicilan betul ni, Dewa mana kicilan itu tak cekal yang bermula ni. Dewa mana boleh kicilan perlu. Adik mana kita tasir mana kerana orang tu ni. Adik mana kita tasir mana kerana orang tu ni. Kerana adik mana sebab baru tu nak orang sebab terawal mana ni. Lepu mana kata mana pun dah kicilan terlalu berat ni. Evade amal tu kunci, kalau ni betul betul. Santana itu Dewi dicadu, kemudian Dewi dicadu. Entah mana kepada laga, lama ni orang lama cerai, ni dekatu. Apa ni kita dress itu nari, ini bandar ini cerai cerai. Apa ni kaum sini, ini sulu mana, ini riksha mana nari, ini kar mana nari. Evan ni, lama tinggal, ini mana nari, ini cerai ada kita anu yang beriku. Kalau ini tinggal, perayaan sepana nari, ada telam pulau nari kali kita ni bukari. Antekinte pramukti muga, untuk tanjung muga, apa dia kata, hati yang bersih itu berkuaru, nirantar muka pucat tanjung muga undar ini, nirantar kuto na, dewi wisno tanjung muga kata, hati yang jiwit itu berku, apa dia bakti jiwit itu berku tanjung muga, ini nanti yang wisno ini suci, walau terpucat tanjung muga undar, mandor ini su, hanna para kumar ini akan mencipteni dengi, dewi wisno ini akan mencipteni berku. Ini tu yang di baru tu Dewa Sangkala untuk asyikan kerana tanah jiwa tu untuk di Dewa itu mahir kerana akuan tu untuk adu tanah jiwa tu mahir cuma untuk di Dewa itu kerana wadah wadah adu Dewa itu istilah yang berbeza jiwa cerita ini apakah semua tu nani atau yang asyik beri agak semua ini negri beri nani Dewa Sangkala itu tu bincang kita orang justru dalam tapi ti pada itu mereka kafir dan negri bencana itu mana orang Emma. Kami, Dewa Sir, Dewa Sir itu pesa. Cara untuk pelik itu dulu, betul sinema partal ini dance leh setor mulus portal. Kami, ini partal ini dance leh setor mulus portal. Sinema partal ini dance leh setor mulus portal. Baru, ah, cipti putih partal, mukti partal itu buku partal partal ini, kalau kita muncul putih portal under, adik itu gan kari lagi. Kalau putih lara muncul pada sila, mukti lara mukti putih portal gitu ya. Dikasih dengan cepat. Bible itu melalui mata ini. Datang mawar dari tempat ini, kumar ini berontak kita. Cepatnya, datang mawar dari tempat ini, kumar ini kalau mana itu berontak kita utar. Ini china lada, bahasa china bahasa itu kumar ini gadis cikgu putih. Lo pelajar itu tapi jenis kerana mandali je, sikit cikgu putih. Pada hari awal itu jenis kerana pertanyaan terbata, banyak kerana situ lalu berlalu ke, awak kasih mudah di. Dari ke kanan yang baru, ante, mana betul betul juga mana memilih pertama. Kerana kalau anda ke betul mewah dan tertentu, kumar ini ke, berontak. Kalau anda bayi betul betul yang pahal, bayi betul betul pencet, sami itu, awak sebenarnya itu mana gadis cari, sikit cari pasal, tali tali ke mati kamu, ni cara mana tali tali dengan gamal sistem mana, gara apa yang kau yang beri, gara apa yang kau yang beri. Cina mata lalu, abidal alam cestuna mata lalu, abidal ikhlas tapu pun cestuna mata lalu, cepun cestuna ini matra, abidal gadis cero, gara apa gara apa gara. Ni gara mau, apilah la bahagia tiri cipta ni panu cipta ni, tadi tu beli kerja bincar. Kalau cina orang sini, abdul khatmi menjadi cipta mu, cina orang itu dah orang cipta itu tadi tu beli kerja. Cian kan duitnya di sekarang tu, macam tu dah orang tiada orang kena. Suradi, duitnya di sekarang tu, orang mau arah bos kaya mula cipta ni mata, seduda, akan dia pun drive berada ni cipta mu. Akan terdu. Curi, arah macam mana cakap tu? Nenek nenek ni kata dia punca ini matelu, ni hati orang mana galenu, ni puni kumar ni kuat ni api simpan jesi, ni inta kucur dina putunu, terowongan nerchna putunu, bandungan dina putunu, lechna putunu, watini kunci, matelar galenu, suci naga watini, ni cethiki katukan galenu, ini matelu cakap jatuh ke dalam macam ni. Apa yang anda dulu ajar macam mana? Ni purna hati yang betul tu, ni purna akma tu, ni purna sikit tu, ni dewa ni hewan tu, perincian. Ini agni alam ni pura, dewa ni alam bayar betul kali orang dah lalu agni alam ni pura. Ebagai ni perincian itu ni, ni puni kubang ni kubat ni abis sempat jesi. Ebagai ni empali, malah pelalak ni empali. Cuma nak ni pura, muslim mau macam tu, anak muslim ni pura bandar ni tu ni pura thaga dalu, rajkia dalu, kelan tu anak muslim ni panik kemana ni cipta pelalak. Rasanya pun dah, pelajaran dayu mukti lo, dayu bayu lo, bukan kerana mana benda tu lo percaya sambat lo, tadi tu lo lebih dah lo dah kerja ni.
ఈరోజున బిడ్డలకు అన్ని ఓపెన్ అయిపోతా ఉన్నాయి, అన్నీ తెలిసిపోతా ఉన్నాయి. మనకంటే వారు ఎక్కువగా ఆలోచించలేక చేయగలిగిన పరిస్థితులు వెళ్ళిపోతా ఉన్నారు నిజంగా. ఎందుకంటే ఎక్కడ ఏది దాచాలో తల్లిదండ్రులకు ప్రసారం మనకు తెలియట్లేదు, ఎక్కడ ఏది మాట్లాడాలో మనకు ప్రసారం తెలియదు, ఎవరి దగ్గర ఏమి సంభాషించాలో మనకు ఆ జ్ఞానం లేకపోవడం మనకు కొన్నిసార్లు అన్నీ తెలుసుకుని బిడ్డలు వయసుకు మించినటువంటి రీతిలో వారు ప్రవర్తించి జీవితాలను పాడు చేసుకునే పరిస్థితులు ఉంటాయి. కనుక ప్రియులారా, ఇక్కడ దేవుని యొక్క వాక్యం చెప్పబడిన రీతిగా దేవుని యొక్క ఆజ్ఞలు, దేవుని యొక్క మాటలు, కట్టడలు ఇవన్నీ కూడా ఆ బిడ్డల హృదయాలలో వారిని అభ్యసింపచేయాలట. వారికి ఏం చేయాలండి? అభ్యసింపచేయాలి, నేర్పించాలి పిల్లలకి. ఈరోజు మీరు చూడండి ఎంతమంది యవన బిడ్డలు జీవితాలను పాడు చేసుకుంటూ ఉన్నారు, ఎంత భ్రష్టత్వం వారు చేసుకుంటూ ఉన్నారు. చిన్న వయసులోని త్రాగులు, వ్యభిచారము, మత్తు పదార్థాలకు అలవాటు అవడం, ఎన్ని పరిస్థితులు ఈరోజు సమాజంలో మనం చూస్తూ ఉన్నాం, గమనించాం. ఎందుకు జరుగుతా ఉన్నది? సరైనటువంటి పెంపకం లేకపోవడం వల్ల, సరైన బాధ్యతతో తల్లిదండ్రులు కొన్నిసార్లు వారి మీద శ్రద్ధ తీసుకొని ఆత్మీయ జీవితంలో వారిని నడిపించలేకపోవడం వల్ల ఇలాంటి ఎన్నో పరిస్థితులు మనం ఎదుర్కొంటూ ఉన్నాం. పిల్లలారా గమనించండి, మరి దయచేసి సమాజం బాగుండాలంటే, దేశం బాగుండాలంటే, మన ప్రాంతం బాగుండాలంటే, ముఖ్యంగా మన కుటుంబాలు బాగుండాలంటే మన బిడ్డలు దైవభక్తితో దేవుని ఆత్మతో నింపబడిన బిడ్డలుగా ఎదిగినప్పుడు అది సాధ్యమవుతుంది. కనుక ఇక్కడ మనం అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే, ఆ యొక్క మాటలు దేవుని కుమారులకు వాటిని అభ్యసింప చేసి, కుమారులకు అభ్యసింప చేయాలి. ఏమండి గోడల మీద ఉన్న మాటలు ఇప్పుడు ఆత్మీయ ఫలములో ఉంది. పదార్థాలు కొన్ని మాటలు, చక్కని మాటలు, చక్కని దైవ వాక్యాలు రాయబడ్డాయి. అవి గోడల మీద ఉంటే సరిపోతుందా? ఎక్కడ ఉండాలి ఆ మాటలన్నీ కూడా? మన హృదయంలో ఉండాలి, మన హృదయంలో ఉండాలి. మన దేవుని మందిరాలకు వస్తున్నప్పుడు ఖచ్చితంగా ఆ మాటలు ఏవైతే ఉన్నాయో మనం చదివినప్పుడు ఆ మాటలన్నీ మన హృదయంలో పెట్టుకొని ఆ మాటలను బట్టి మనం జీవించాలి. అది ఖచ్చితమైనటువంటి ఒక నిబంధన ప్రభువు మనకి ఇస్తా ఉన్నాయి. కనుక ఈ హృదయం వంచుకున్న మాటలు తల్లిదండ్రులుగా ఇప్పుడు ఏం చేయాలంటే, ఎవరికి అభ్యసింప చేయాలంటండి? పిల్లలకు అభ్యసింప చేయాలి, చిన్నబిడ్డలకు నేర్పాలి. చిన్ననాటి నుండి ఎవరి మాటలు నేర్పాలి, ప్రేమ తత్వాన్ని, ప్రభు ప్రేమ తత్వాన్ని నేర్పాలి, విధేయత నేర్పాలి, ఎదుటి వారిని ప్రేమించే మంచి మనసు వారికి చిన్ననాటి నుండి వారికి వచ్చినట్లుగా తల్లిదండ్రులు వారిని ప్రేరేపించాలి. ఆ విధానంలో ప్రేరేపించాలి. తల్లిదండ్రులకు చిన్న చాలా ఆశలు ఉంటాయి. ఏం ఆశలు ఉంటాయంటే పిల్లలు బాగా చదివించుకోవాలి, పాలను పంపాలి, డబ్బులు బాగా సంపాదించుకోవాలి, పెద్ద ఇల్లు కట్టుకోవాలి, బంగారం కొనుక్కోవాలి, రకరకాలైనటువంటి ఆంబిషన్, రకరకాలైనటువంటి లక్ష్యాలు పెట్టుకుంటాం మన పిల్లల మీద. మంచిది తప్పక అంతకంటే ప్రాముఖ్యంగా వారి జీవితాలు ఆశీర్వాదకరంగా ఉండాలంటే డబ్బు ఒక్కటే ముఖ్యం కాదు, విదేశీ ప్రయాణాలు ఒక్కటే ముఖ్యం కాదు, నీ ఆస్తిపాస్తులు ఒక్కటే ముఖ్యం కాదు, కానీ వారిని దైవభక్తులు క్రమశిక్షణలో వారిని పెంచినప్పుడు వారి జీవితాలు నిజమైనటువంటి ఆశీర్వాదములకు కారణభూతంగా ఉంటాయి. దేవుడికి మహిమ కలుగుని గాక. హల్లెలూయా. తనకి బిడ్డలు అందుకోసం అంటాడు వారి అభ్యసింప చేసి, దేవుని మాటలు పిల్లలకు అభ్యసింప చేయాలండి. ఈరోజున పిల్లలు, చిన్న పిల్లలు కూడా భూత మాటలు మాట్లాడేస్తూ ఉన్నారు. ఒకటి భయంకరమైన మాటలు తెచ్చుకుంటాం చిన్న బిడ్డలు, చిన్న బిడ్డలు కూడా ఎందుకు జరుగుతున్నారు? అది సరైనదేనా? సమర్థిస్తారండి తల్లిదండ్రులు మా పిల్లలు మంచి మాటలు మాట్లాడతారని ఎవరైనా సమర్థించగలరా? తప్పు కదా అది. పిల్లల్ని ఖండిస్తారా? తల్లిదండ్రులు చూసిపోతా ఉంటారు చిన్న మాటలు మాట్లాడినప్పుడు. కానీ అలా చేయకూడదు కదా. ఆ బిడ్డలు సరైన మార్గంలో నడవాలంటే బాధ్యత ఎవరు తీసుకోవాలి? ముఖ్యంగా ఎక్కడ స్టార్ట్ అవుతుంది? మన ఇంటి నుంచి స్టార్ట్ అవుతుంది, మన ఇంట్లో నుంచి స్టార్ట్ అవుతుంది. కాబట్టి కుటుంబ వ్యవస్థ అనేది దేవుడు ఏర్పాటు చేసినప్పుడు ఆ కుటుంబం దీవెనకరంగా, ఆశీర్వాదకరంగా ఉండాలనేది దేవుడి సంకల్పం. కనుకనే మన బిడ్డలని దేవుని మార్గంలో పెంచవలసిన అవసరం ఉన్నది, దేవుని భక్తులు పెంచవలసిన అవసరం ఉన్నది. దాని వలన మన కుటుంబానికి ఆశీర్వాదమే, సమాజానికి ఆశీర్వాదమే, లోకానికి ఆశీర్వాదకరంగా ఉంది. కాబట్టి బిడ్డలకు ఆ యొక్క చక్కని దేవుని యొక్క వర్తమానాలు ఈ మాటలు చిన్న నాటించి నేర్పాల్సిన బాధ్యత ఎవరి మీద ఉంది చెప్పండి. అమ్మా నేను అమ్మా నువ్వు కాసేపు తల్లి, నీ గురించి మేమందరికీ వచ్చింది ఈరోజు, నీ గురించి మేమందరం వచ్చాం కానీ ఇవాళ అల్లరి చేస్తే కొద్దిసేపు అంతేనా? సరే నేను మీకు స్తోత్రం కలిగింది కాక. అక్కడ కంపెనీలో గమనించండి, చక్కటి ఆశీర్వాదం ఎవరి కాలంలో పుట్టిన కుమారులు ఎలాంటి వారు అండి. మన మనస్సు చేతిలో
మానవం మంచి యవన వయసు బిడ్డలు దేవు ఆశీర్వాదకరంగా వారిని ఉంచారు ఈ పరిస్థితిలో. కాబట్టి చక్కమని ఆ వయసులోనే దేవుడు వారికి వివాహం అనేటువంటి రమణాన్ని ఏర్పరిచి అంత మాత్రమే వెంటనే కాశీవారు సంతాన రూపంలో దేవుడు దయచేసి ఇంతటి ఒక సంవత్సరం గడిచిపోయి మరి ఆ జీవితంలో చేసిన మేలును బట్టి కృతజ్ఞతగా మనందరినీ పిలుచుకుని ఈ రోజున ప్రభువును మహిమపరుస్తూ ఉన్నారు. కాబట్టి ఇంతటి ఆనందమైనటువంటి సమయంలో మనందరం కూడా ఎవరి కోసం ప్రార్థన చేయలేదు, వారి కోసమే మనం ప్రార్థన చేసేవారు కూడా ఉండాలి. ఆత్మీయ జీవితం కొరకు ప్రార్థన చేయాలి. ఆత్మీయ జీవితం వారిని ఎప్పుడు కూడా ఆశీర్వాదకరమైన స్థితిలో ఉండాలి. కాబట్టి దేవుని బిడ్డలుగా ఎప్పుడైనా గుర్తుపెట్టుకోండి, ఆశీర్వాదాలు మనం పొందుతున్నామంటే మనం దేవునితో కనెక్ట్ అయి ఉండాలి. గుర్తుపెట్టుకోండి, ఈరోజు మన జీవితాలు ఎలా ఉన్నాయంటే ఆశీర్వాదాలు వస్తాయి, మేలు పొందుకుంటాం, దేవునితో కట్టి ఇది మన జీవితం. కానీ దేవునితో కట్టి పోవడం కాదు, కనెక్ట్ అయి ఉండాలి. దేవుని స్తోత్రం కలిగాక ద్రాక్షలు తీగలు మీరంటే ఆయన ద్రాక్షలు లేదా దానిలో ఉన్న తీగలు మన దాంతో కనెక్ట్ అయితే ఆ తీగలు జీవం ఉంటుంది, ఆ తీగలు ఫలం ఉంటుంది. ఆ కనెక్షన్ లేకపోతే దానిలో కాబట్టి కుటుంబం కూడా ఎవరితో కనెక్ట్ అయి ఉండాలంటే దేవునితో కనెక్ట్ అయి ఉండాలి. దేవునితో అంటు కట్టబడిన వారిగా ఉండాలి, ప్రభు మార్గంలో వారి తల్లిదండ్రులుగా ఉండాలి. అదేవిధంగా ఆ పిల్లల్ని కూడా తల్లిదండ్రుల మార్గం దేవుని మార్గంలో పెంచాలి. అందుకే శ్రీనివాస భక్తులు అంటాడు, తండ్రులారా మీ పిల్లలకు కోపం రేపక ప్రభు బోధలను శిక్షలను వారిని పెంచుడి అంట. ఎవరు బోధలు పెంచాలండి? తల్లిదండ్రులు ప్రభు బోధలను శిక్షలు పెంచాలి. ప్రభు బోధలను శిక్షలు ఆ పిల్లల్ని పెంచాలి అంటే తల్లిదండ్రులుగా మనకు తెలియాలి ఆ బోధ. ఎవండి ఆ బోధ? మనకు తెలియాలి, ఆ కట్టడం మనకు తెలియాలి, ఆ మార్గం మనకు తెలియాలి. మనకు తెలిసినప్పుడే ఆ బిడ్డ దేవుడి మార్గంలో పెంచడానికి వీలవుతుంది. కాబట్టి ఆ విధంగా రితముడు నాన్న చెల్లి లావణ్య ఆ బిడ్డ ఏదైతే సంతానము దేవుడు వారి నాశనం ఇచ్చి కుటుంబాన్ని ప్రేమించి అనుగ్రహించారు ఆ సంతానాన్ని దేవుడి మార్గంలో వారు నడిపించాలి. అదేవిధంగా వారు కూడా ఆ కుటుంబం అంతా కూడా దేవుడికి మహిమకరంగా ఉండాలని దేవుడు ఎంతగానో కోరుకుంటున్నాడు. కాబట్టి అతిరేకన వారి ఆశీర్వాదకరమైన స్థితిలో ఉన్నట్లుగా దేవుడు వారి మిత్రులుగా ఆశీర్వదించి వర్తయ్యేలాగా.